기분 좋은 변화 품격 있는 강남 NEWS 오늘 해상은 맑겠습니다. 바다의 물결은 최고 2.5미터까지 일겠습니다. 내일 오전에는 서해종부 먼바다와 동해 먼바다에 구름 조금 끼겠습니다. 바다의 물결은 0.5에서 2.5미터로 일겠습니다. 내일 오후에는 서해종부 먼바다와 동해 먼바다는 구름만 끼겠고요. 그 밖의 해상에서는 맑은 날씨가 예상됩니다. 물결은 2.5미터까지 일겠습니다. 다음은 제주 앞바다의 날씨입니다. 오늘 오전 제주 앞바다 맑겠습니다. 바다의 물결은 1에서 2미터로 일겠습니다. 내일 오전에도 맑은 날씨가 이어지겠는데요. 물결은 최고 2미터까지 일겠습니다. 계속해서 내일 오후에도 맑겠습니다. 바다의 물결은 1에서 2미터로 일겠습니다. 다음은 제주도 해상의 10일 예보입니다. 25일 기압구를 영향으로 구름 많고 비가 내리겠습니다. 그 밖의 날은 구름 많은 날씨가 예상됩니다. 바다의 물결은 1에서 3미터로 일겠습니다. 해상 날씨였습니다. 기상캐스터 배혜지 기상캐스터 배혜지 기상캐스터 배혜지